บัดนี้ทุกๆ คน ถ้าทำตามคำสอนพุทธเจ้าเด้อ มีทางรอด รอดไส รอดจากอบายภูมิเป็นอันดับต้นซะก่อน มีหนทาง มีแนวทาง ที่สิเข้าสู่สวรรค์ได้อยู่ เพียงแต่ว่าให้เฮานั่นละออกเสียจากความเชื่อ จากความเชื่อว่าผีสางนางไม้ เทวดาอินทร์พรหม เทพเจ้าและพระเจ้าทั้งหลาย สิดลบันดาลความสุขความทุกข์ให้เฮาได้ แล้วก็คำว่ากรรม บ่มีผู้ใดตกแต่งให้เฮา บ่แม่นว่าพระอินทร์พระพรหม ผีสางนางไม้ มาดลบันดาลให้เฮาไปตกนรก หรือว่าให้พรเฮาไปขึ้นสวรรค์เด้อ บ่ได้เกี่ยวกันเลย ให้ฟังคำสอนพระเจ้า สัตว์โลกเป็นไปตามกรรม หมายถึงว่า จิตเจตนาของเฮานั่นแหละ คิดสิ่งใดย่อมพูดตามนั้น เว้าตามนั้น คิดสิ่งใดก็สิเป็นสิ่งนั้นเด้อ บาดนี้ นี่คือว่าสัตว์โลกเป็นไปตามกรรม ต้นเหตุของกรรมทั้งหลายคือความคิดของเฮา ฉะนั้นเฮาต้องเลิกล้างออก การเชื่อฤกษ์งามยามดีก็ให้เลิกล้างออกนะ การบวงสรวง การถวายของ และการจัดพิธีต่างๆ ในการว่าสิเฮ็ดให้เจ้าของนั้นเป็นสุข นี่ก็ให้เลิกล้างออก บ่มีผลใดทั้งสิ้น มีแต่พวกเจ้าทุกข์กว่าเก่าอีก การเชื่อวันเกิด การเชื่อหมอดูลายมือ สะเดาะเคราะห์ เลิกออก บ่มีทาง บ่เป็นไปตามความเป็นจริง คือความจริงบ่เป็น แต่กี้ถ้าเฮาเกิดมา ย้านเจ็บ ย้านไข้ ย้านป่วย ย้านบ่รวย ย้านบ่มี ย้านลูกเต้าเหล่าหลานบ่ดี ก็เลยไปพึ่งสิ่งอื่น อันบ่แม่นธรรมของพระพุทธเจ้า บางคนก็ไปพึ่งต้นไม้ แม่นบ่ล่ะ ต้นไม้เป็นมงคล ว่านเศรษฐี ว่านคูน ว่านยอ หน่อแรด แข้วหมูตัน หรือหยังก็แล้วแต่ สิ่งทั้งหลายเหล่านี้เป็นสิ่งที่ผิด เฮ็ดให้จิตเฮาไปผูกไปพัน เฮ็ดให้เฮาไปผูก เฮาพัน เฮาไปนึก ไปตรึก ไปตรอง จิตมันผูกพันแล้วเด้นั่น เมื่อมันผูกพันแล้วมันสร้างภพ ความคิดนั่นแหละ ความคิด คิดไป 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 แล้วเกิดอารมณ์ และภพมันก็เกิดแบบนั้น อันนั้นผู้ใดอย่างน้อยๆ เฮาสิบ่ตกสู่อบายภูมิ ให้ถือเอาคำสอนพุทธเจ้าอย่างเดียว คำว่าพระพุทธเจ้า หมายถึงว่าความรู้ทั้งหลายที่บุคคลผู้หนึ่ง หรือพระศาสดานั่นแหละ นำออกมาสั่งสอน เรียกว่าธรรมะ ธรรมะเนี่ยแปลว่า ความจริงของสรรพสิ่งทั้งหลายทั้งปวง เป็นไปโดยธรรมชาติเช่นนั้น ความจริงว่าสัตว์ทั้งหลายเป็นไปตามกรรม ความจริงว่าทำสิ่งใดย่อมได้สิ่งนั้น อัตตาหิอัตตโนนาโถ สัตว์โลกเป็นไปตามกรรม ให้เชื่อตัวนี้ แล้วก็ชีวิตที่พวกเฮาผ่านมาทั้งหลาย เฮาเคยขอ เฮาเคยทำพิธีสะเดาะเคราะห์ เฮาเคยหยังหลายๆ อันหลายๆ อย่าง แล้วก็คิดว่าเฮาได้ตามนั้นบ่ ขอนี่ขอสวรรค์วิมานพุ้นเด้ ขอรวยบักคักๆ ขอให้ผู้นั้นผู้นี้เป็นลูกเต้าเหล่าหลาน บ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย ทั้งขอให้เจ้าของ ทั้งขอให้ลูกเต้าเหล่าหลานเด้ เลิกออกซะ สิ่งทั้งหลายเหล่านี้ อย่าไปมีจิตผูกพันนำมันอีก มันบ่เป็นไปได้ มันเป็นตถตา คือธรรมชาติของมัน สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็แตกดับเป็นธรรมดา ฟังคำสอนพระเจ้า แม้ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ นี่ไหม ความพลัดพรากจากสิ่งที่รัก คือพ่อแม่ตาย ลูกเต้าเหล่าหลานตาย บุคคลที่รักตาย ผัวเมียตาย นี่ไหม เป็นทุกข์ไหม ความเจ็บไข้ได้ป่วย เนี่ย เป็นทุกข์ นี่ไหม เมื่ออยากได้สิ่งหนึ่งแล้วบ่ได้ เป็นทุกข์ นี่ไหม ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เกิดการคิด เมื่อการคิดแล้วก็เกิดความอาลัย เมื่อเกิดความอาลัยก็เกิดจิตใจมีทั้งเศร้าหมอง ถ้าไปทางดีใจก็เกิดคือเก่าเด้ เป็นภพคือเก่า ถ้าทางเสียใจก็เกิดเป็นภพคือเก่าเด้ นั่นแหละ ที่นี่แต่ละคน ถ้าเฮาไม่เชื่อดวงดาว ไม่เชื่อหมอดู ลายมือลายตีน ไม่เชื่อฤกษ์งามยามดีในวันเกิด ไม่เชื่อฤกษ์งามยามดีในการขึ้นบ้านใหม่ ฤกษ์งามยามดีในการออกหาอยู่หากิน ไม่เชื่อ ลาออกให้เบิดเลย เชื่อสิ่งศักดิ์สิทธิ์ทั้งหลาย ไม่มี บ่มีสิ่งศักดิ์สิทธิ์ใดสิมาดลบันดาลอิหยังให้พวกเฮาได้ดอก เด้อ เทพเทวดาอินทร์พรหมพระเจ้า หรือพญานาคพญาครุฑ มันก็งูธรรมดา นกธรรมดา ไม่เชื่อ เลิกออกให้เบิด นั่นแหละ จั่งว่าให้ฟังธรรมของพระพุทธเจ้า ฟังเรื่อยๆ บัดนี้ ถ้าอยากพ้นจากอบายภูมิ นึกถึง จิตนี่ ถ้าสิผูกพัน นี่หมายถึงว่าเอาแค่พ้นอบายภูมิซื่อๆ นี่ ถือเอาเฉพาะพระพุทธ หมายถึงพระพุทธเจ้าเฮานี่แหละ พระธรรมหมายถึงคำสอนที่พระพุทธเจ้านำออกมาแสดง พระอริยสงฆ์หรือพระสงฆ์ก็ได้ เพราะว่าคำว่าสงฆ์ก็เป็นหนึ่งในรัตนตรัยคือเก่า สงฆ์ใดก็ตาม จิตเฮาสิคิดนึกผูกพัน หรือว่าเฮาเคารพนั่นเอง ตัวนี้สิดึงดูดให้พ้นจากอบายได้ จักบ่ล่ะ แม้นว่าเราจะทำกรรม เรียกว่าบางคนทำกรรมอันต่ำอยู่ สิพูดถึงคำว่าบารมีอย่างต่ำ แต่ว่าถ้าทุกคนเลิกเชื่อสิ่งทั้งหลายเหล่านี้ออกมาได้แล้วปุ๊บ แม้นบารมีอย่างต่ำ เราจะฆ่าสัตว์เป็นอาหารอยู่ก็ช่าง บางครั้งก็ลักมั่ง บางคนก็กินเหล้ามั่ง บางคนก็ทำผิดบาปอย่างอื่นมั่ง หลายๆ อย่างในการทำ แต่ว่ามีจิตใจคำนึง หรือระลึกนึกถึงเฉพาะพุทธธรรมสงฆ์ พวกเจ้า จิตสุดท้ายก่อนสิตาย เพราะความคิดนึก คิดนึกนี่เฮาสิผูกพันเฉพาะพุทธธรรมสงฆ์ พุทธธรรมสงฆ์อย่างเดียว นี่จิตเจตนา เห็นบ่ มันสิผูกไปหา มันสิมัดตัวเองไปหาเฉพาะพุทธธรรมสงฆ์ จิตสุดท้ายก่อนตายที่คิดผู้ใดก็ซ่าง ระลึกนึกถึงแม้นพระพุทธเจ้า หรือข้อธรรมบทใดบทหนึ่ง หรือพระสงฆ์องค์ใดองค์หนึ่ง ที่เราเคารพนับถือ พวกนี้พ้น ขึ้นสวรรค์เป็นเบื้องต้น พวกนี้บ่ตกอบายภูมิ แม้ในสมัยกาลก่อนในนิทานธรรมบทอันนั้น สองตายายฆ่าสัตว์มาตลอดชีวิตเด้ ฆ่าสัตว์มาตลอดชีวิต สองตายายน่ะ เราเกิดมาในตระกูลคนทุกข์ยาก คนบ่ทาน เลยเกิดมาเป็นคนทุกข์ หาอยู่หากิน ซ่อนกุ้ง ซิดเบ็ด หาของป่า พอขายได้ข้าวได้ก็แลก ฆ่าเบิดซุแนวล่ะ ปูปลานาเหนียวอันใดเอาได้เอาทั้งเบิด บัดนี้มีพุทธเจ้าไปเห็นสองตายายนั่น ฮู้แล้ว อีก 7 มื้อตายแน่ พุทธเจ้ารู้ เลยไปบอกว่า ตากับยายอยากรวยบ่ โอ้ย เกิดมาบ่เคยว่ารวย แต่ก็อยากนั่นแหล้ว ถ้าอยากรวยก็เอาอันนี้ไปท่องเด้อ อันนี้ไปนึกถึงเด้อ พุทโธกัมมะ ธัมโมกัมมะ จุติสัมพุทโธ นี่ ที่จริงจิตใจมันไปผูกพันเด้ จิตใจไปผูกพัน พุทโธกัมมัฏฐาโมนี่ ข้าพเจ้าขอตั้งจิตเอาไว้ เนี่ย ในองค์พระสัมมาสัมพุทธเจ้าเด้ กรรมใดๆ ที่เคยกระทำล่วงมาแล้วนี่ ขอให้อโหสิกรรมซึ่งกันและกัน ด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าเถิดเด้ นี่คำแปลมันเด้อ สองตายายนั่นไปซิดเบ็ด ไปคือเก่านั่นแหละ กะท่องไปนำเด้ เพราะว่าหยัง เพราะว่าอยากรวย อยากบ่ล่ะ เบ็ดมันลงไปข้องเกาะฮากไม้อยู่ทางใต้น้ำ ตาน่ะลงไปปลด มือไปเข้าง่ามไม้พอดี นี่จักก็ล่ะ ขึ้นมาบ่ได้ติ มันตายติ แต่ว่าในจิตหั้นนึกถึงนี่ เห็นบ่นี่ จิตสุดท้ายเด้นี่ นึกถึงพุทโธกัมมัฏฐาโมในใจแล้วตายซ้ำ ไปสวรรค์ นี่แหม เนี่ย ตะกี้เราบ่ฮู้จักแนวถือดอก ต้องมาถือเอาบาดสุดท้ายนี่ ใน 7 มื้อนี่ นี่พระพุทธเจ้าไปบอกนี่ ส่วนยายนั่นน่ะ เข้าใจว่าตายแล้ว ลืมว่าเจ้าของลอยน้ำบ่เป็น ฮู้จักบ่ล่ะ กระโดดลงไปถึงพร้อมคำนึกนั่นแหละ ปากเขาเว้า แต่ว่าตาเขาจำ จื่อไว้ดีๆ เด้อ ตาใจตาจำของเขานี่ นี่สัญญาตาทั้งตาเด้ เห็นอึมซึมนั่น เขาบ่ฮู้จักฮอดว่าผู้นั้นเป็นพระพุทธเจ้าเด้ เพิ่นใส่ชุดเหลืองอึมซึมหั่นนะ ปากเขาก็พุทโธกัมมัฏฐาโมกัมมะจุติสัมพุทโธ แต่ว่าตาเขาก็นึกถึง เขาว่าตาจำ สัญญา มันจำภาพได้ ตายปุ๊บไปล่ะ แต่ว่าไปเมืองอันยมโลกก่อนอยู่ดอก เมืองยมโลกก่อน บัดนี้พญายมบาล พญา ถ้าเว้าตามพุทธเจ้าว่าเพิ่นว่ายมสะ เฮาเอิ้นว่าพญายมบาล ในนิรบาลก็ต่างหาก พญายมบาลก็ต่างหาก ยมสะต่างหาก เด้อ ยมสะก็คือผู้ตัดสินผู้ใหญ่กว่าหมู่นั่นแหละ เฮาเอิ้นพญายม แต่เฮารวมพญายมเบิดเอาโลด มีแต่พญายม ในนิรบาลผู้นำเข้าสู่นรก คำว่าในนิระเนี่ย นิรยะเนี่ย นิรยบาลเนี่ย ผู้นำเข้าสู่นรก บาลก็มาจากคำว่าอบายนั่นแหละ ผู้นำสัตว์ทั้งหลายเข้าสู่นรก จั่งซั้น ไปแล้วก็ถามอิหยัง แต่ว่าเรา แต่คนตะกี้มีความซื่อเด้ ถามว่าถ้าเกิดมากับฆ่าสัตว์มาตลอดแล้ว พอ อลักก็ลักเอาเด้นะ ถาม บัดนี้ฆ่าสัตว์มาตลอด สัตว์ทั้งหลายซาบลาบอยู่ก็บ่เห็นไผจักคน เพราะว่าด้วยอำนาจของการนึกถึงพุทธเจ้านั่นเอง อำนาจของการนึกถึงพระพุทธเจ้าเด้อ ถามสัตว์ทั้งหลายเหล่าใด ข้อยอภัยให้เจ้า ให้เพิ่นแล้ว ข้อยอภัยให้เพิ่นแล้วเด้อ พวกกุ้งหอยปูปลา แม้กระต่ายมันนั่นแหละ หลายอย่าง บุญจักอันก็บ่เคยเฮ็ด แต่ว่ามันมีพยานบุญผู้หนึ่งมา เต่า คลานงมโงงมโงมา เอ้า สิว่าเคยทำบุญได้จังใดนี่ เคยอุ้มข้างทาง อุ้มนี่ข้ามทางไป แล้วก็ไปปล่อยลงน้ำ นั่นแหละบุญ เห็นบ่ล่ะ บ่ได้คิดว่าเจ้าของทำบุญก็ยังเป็นบุญได้ จังซั่นตั๊ว นั่นแหละ ก็เลยว่า เอ้า ตอนสิตายคิดถึงไผ คิดถึงผู้หนึ่งใส่ผ้าชุดเหลืองๆ ดอกซั่น อึมครึมอยู่ว่าซั่น แล้วนึกว่าจังใด ก็นึกว่าจังซี่แหล้ว พุทโธกัมมัตถโม เพิ่นว่าสิรวยเว้ยว่าซั่น ก็ว่าแล้วว่าผู้ข้าอยากรวยว่าซั่น พอแต่ว่าพุทโธกัมมัตถโม กัมมจุติสัมพุทโธ ก็นึกถึงภาพพระพุทธเจ้าเด้ซั่น ก็เลยไปพาเราไปสวรรค์ ก็จังซั่นแหละ นี่แหละขนาดว่าฆ่าสัตว์มาตลอด จึงบอกว่าแต่ละคนเด้อ สิ่งใดที่มันผ่านมาแล้ว บ่ต้องไปคิดถึงมันดอก อย่าเอาเรื่องเก่ามาเล่า อย่าไปกระวนกระวาย คิดถึงว่า เอ้ย กูก็ลักมามั่ง กูก็ฆ่ามามั่ง เฮ็ดผิดมาหลายอย่างนะ เฮ็ดผิดมา บางทีก็นอกใจผัวใจเมียก็ซ่างหัวมันดอก ปล่อยไป อย่าไปคิดขึ้นมา เหล้าเมายาหรือว่าลักหรือตั๋วผู้นั้นผู้นี้ก็ซ่างมัน ปล่อยไป มันบ่แม่นอนันตริยกรรมดอก มันถึงเบิดนั่นล่ะ อิหยังก็เลย ถ้าบ่แม่นอนันตริยกรรมน่ะ เฮ็ดได้เบิดนะ จังซั่น แล้วจังว่าบอกแต่ละคนเด้อ ถ้าพวกเฮาถือเอาเฉพาะ นึกถึงเฉพาะ มีจิตเจตนาจำนงถึงเฉพาะ ตั้งใจนึกถึงเฉพาะพุทธธรรมสงฆ์ การนึกถึงแค่พระสงฆ์องค์ใดที่เฮาเคารพนับถือ นี่ก็พ้นจากอบายได้ พระสงฆ์องค์นั้นก็เป็นหนึ่งในพระรัตนตรัยอยู่แล้ว เข้าใจบ่ล่ะ จังซั่นแหละ นี่วิธีรอดออกจากอบายภูมิเด้อ บ่แม่นเฮาคิดเอาเองดอก อันนี้ก็เลย ก็คำสอนพุทธเจ้านั่นแหละ แล้วก็เฮาให้กำลังใจแต่ละคน บาดนี้ เลยยกธรรมบทต่างๆ ขึ้นมาเปรียบเทียบให้ฟัง นี่คือธรรมบทหนึ่ง สองตายาย นี่พุทโธกัมมัตถโมนั่นเด้อ นี่ก็ ลาวฆ่าสัตว์มาตลอดชีวิตจนตายทั้งคู่แหละ แต่ว่าก็ไปสวรรค์ได้ เพราะนึกถึงพระพุทธเจ้า เห็นบ่ล่ะ นี่อันหนึ่ง สิว่าอิหยังกับพวกเฮา ยังมีสำนึกได้อยู่ยาวนานขนาดนี้แม่นบ่ อันนั้นแค่ก่อนสิตาย 7 มื้อนึงเด้ แล้วบ่ฮู้จักหยังเด้นะว่าแม่นหยัง อันนี้เฮาฮู้จักแท้ๆ อยู่เนาะ อันนี้สิเว้าถึงคือโจรองคุลิมานเนี่ย เขาเจ้าคือบรรลุอรหันต์ได้ หนึ่ง สันตติอำมาตย์ก็บรรลุอรหันต์ได้ เห็นบ่ นายโจรคราชฆ่าคนมา 30,000 กว่า นี่แค่ในตำราว่า 30,000 กว่า ที่จริงฆ่าหลายกว่านั้น ฆ่าโจรคือกัน เรียกว่าโจรฆ่าโจร พระสารีบุตรไปโปรดเอาเด้ พระสารีบุตรแสดงธรรมให้ฟัง เราจะหายใจไปพร้อมๆ กันว่าซั่น สุดท้ายมาเพิ่นเป็นอนาคามีพุ้นเด้ นี่โจรฆ่าโจร เนี่ย ถึงว่าให้ทุกคนมีกำลังใจเด้อ อย่าท้อถอย อย่าท้อแท้ หมั่นระลึกนึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์เอานะ คำว่าระลึกนึกถึงพุทธเจ้า แม่นเฮาสินึกถึงพระพุทธรูปก็ซ่าง จิตมีที่ตั้ง ตั้งอยู่หม่องใด ตั้งอยู่หม่องนี้ ตั้งเป็นกลางเด้ พระพุทธเจ้า พระพุทธรูปก็ตามเด้อ จิตมันเพ่งอยู่ในอารมณ์เดียว ความจำของเฮาเองนั่นน่ะ จำโดยการจำตาเนี่ย ตาจำ การนึกถึงพระธรรม บางทีเฮาใคร่ครวญบทพิจารณาธรรมบ่เป็น แต่ว่าเฮาก็เอาคำสอนมาเป็นคำสวด ก็เรียกว่านึกถึงพระธรรมคือกัน เข้าใจบ่ล่ะ เอาคำสอนนี่มาเป็นคำสวด คำสวดก็คือคำสอนนั่นแหละ ที่พวกเฮาสวดมนต์อยู่ซุมื้อนี่ คำว่าสวดมนต์ สวดมนต์นั่นน่ะ เครื่องกำกับใจเด้นั่น มนะอันแปลว่าใจอยู่แล้วนี่ สวดมนต์หรือว่าสวดระลึกถึงใจเฮา นึกถึงคำสอนพุทธเจ้า หรือเอิ้นว่าสวดมนต์ ถึงแม้ว่าจะเป็นภาษาบาลีที่เราไม่เข้าใจก็ช่าง เฮาสิอิติปิโส สวากขาโต สุปฏิปันโน หรือสิบทใดบทหนึ่งก็ซ่าง ระลึกนึกถึง จักบ่ล่ะ คำสวดทุกอย่างที่เป็นของพระพุทธเจ้าก็คือคำสอนของพระองค์เองนั่นแหละ เลยเอิ้นว่านึกถึงพระธรรมคือกัน ดีบ่ดีผู้ใดตายในความสวดมนต์เนาะ คนที่ตายในความสวดมนต์ เว้าเป็นกลางๆ ไว้ว่าไปสู่สวรรค์ชั้นยามาพุ้นเด้ บางคนมักหลาย อัน อิติปิโส ภะคะวา อะระหัง สัมมา นั่นน่ะ แม่นบ่ล่ะ มักหลาย ตีกลองใส่พร้อมก็มี ไปสวรรค์ชั้นยามาพุ้นเด้ บางคนก็มักธรรมจักร บางคนก็มักอนัตตลักขณสูตร นั่นแหละ บางคนก็มักปฏิจจสมุปบาท แม้นเฮาสิบ่รู้ความหมายก็ซ่าง ตายแล้วรู้เด้ ตายแล้วรู้เด้อ ความหมายเด้อ นี่แหละที่เขาเจ้าพากันเว้ากันเรื่องว่า ไม่มีความหมายอะไร เป็นหยังมันสิบ่มี แม่นบ่ล่ะ เป็นหยังมันสิบ่มี ตายแล้วมันยังมีดอก ซุมื้อนี้มันมีการแปลอยู่แล้วเนาะ แปล ยิ่งพวกเฮาได้คำแปลพร้อม ก็ยิ่งมาเพิ่มทวีคูณในทางการสิมีสติและปัญญาเพิ่มขึ้นมาอีก มีความหมายทั้งนั้น ว่าตายแล้วภาษาใจสื่อถึงกันได้เบิด แม่นฝรั่งอังกฤษสิเว้าได้ก็ซ่าง ฮู้จักภาษาเขา แน่ เห็นบ่ล่ะ เขมรสิเว้าได้ก็ซ่าง เขาฮู้ภาษากัน จีนสิเว้าได้ก็ซ่าง ไทย ลาว เขมร เอธิโอเปียสิเว้าได้ก็ซ่าง ฮู้จักกันคือเก่า ฮู้จักภาษาคือเก่า นี่แหละจั่งว่าบอกว่า บ่แม่นเด้ว่าบ่มีความหมาย มีความหมายเด้อ คำสวดก็คือคำสอนของพุทธเจ้าเด้อ ที่พวกเฮามาสวดอยู่นี่ บ่ซั่นสิพาสวดวะ การสวดมนต์มีอานุภาพมาก มีอานิสงส์มากนี่ พระพุทธเจ้าเพิ่นก็บอกอยู่แหม คือการระลึกนึกถึงคำสอนแห่งเราตถาคตแหม ถ้าสิว่าถามว่าพระพุทธเจ้าระลึกอิหยังมากที่สุด พระพุทธเจ้าระลึกถึงว่าเหตุปัจจัยทั้งหลายแห่งความเป็นไปได้ เลยเอิ้นว่า อิมัสสมิง สติ อิทัง โหติ จั่งซี้ พุทธเจ้าระลึกตัวนี้ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพิ่นบ่ได้เว้าแต่อันเดียวเด้ เพิ่นนึกถึงว่าสัตว์ผู้นี้มาจากใด อ๋อ เพราะว่าเขาเฮ็ดสิ่งนี้ เขาจึงเป็นสิ่งนี้ เขาจึงรับผลกรรมแบบนี้ ไปเกิดแบบนี้ ไปตายแบบนี้ นั่นแหละ บ่แม่นว่าสิว่าแต่คำนี้เด้ เพิ่นให้นัยยะซื่อๆ เด้นั่นน่ะ เพิ่นระลึกนึกถึงสรรพสัตว์ทั้งหลายเนี่ย เวียนว่ายตายเกิดเพราะหยังน้อ อิมัสสมิง สติ อิทัง โหติ เพราะสิ่งนี้มี สิ่งนี้จึงมี สิ่งนี้มีอะไรมั่ง อวิชชาปัจจยา สังขารา สังขาราปัจจยา วิญญาณัง นี่เด้ เพิ่นนึกไปนี่เด้ เพราะความไม่รู้ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิดและเป็นทุกข์ ด้วยเหตุปัจจัยว่า อวิชชาเป็นปัจจัยบังเกิดสังขารนี่ ความคิดปรุงแต่งทั้งหลาย ทั้งที่เป็นปุญญาภิสังขาร อปุญญาภิสังขาร และเนยชาภิสังขาร ไล่ไปติ นี่เพราะว่ามันมีสิ่งนี้ นี่ต่างหาก เพิ่นไล่ไปแบบนี้เด้ นั่นแหละ พุทธเจ้าก็ ถ้าว่าสวด ถ้าเว้าเรื่องว่าสวด ตั้งแต่เพิ่นก็ระลึกถึงความเป็นไปได้ ระลึกถึงเหตุ ระลึกถึงปัจจัย และระลึกถึงผล เพิ่นระลึกถึงเหตุ ปัจจัย ผล ความเกิดขึ้นของสิ่งนี้จึงมี สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้เกิดขึ้นจึงมีสิ่งนี้เกิดขึ้นเด้ ถือว่า สมมุติว่าส่วนสิไล่เรื่องของพวกนี้ ผู้นี้มันคือเกิดเป็นช้างนอเนี่ย เพิ่นก็ไล่เบิ่ง ผู้นี้มันคือเกิดเป็นคนนอ ผู้นี้คือเป็นจั่งซี้นอนี่ เพิ่นไล่เหตุและปัจจัยเด้อ นั่นแหละ เป็นจั่งซั้น บัดนี้พวกเฮาสิสวดจำเอาบทใดก็จำเถอะ ขอให้มันจำได้เถอะ ที่พระโบราณอาจารย์เก่าๆ เพิ่นใช้กุศโลบาย ที่ว่าสวดเอาเงินล้านนั่น ที่จริงมันบ่ได้เงินล้าน เพิ่นให้พวกเฮาสวดเพื่อให้เป็นเครื่องกำกับใจ เพื่อให้มันลืมความอยากได้อยากดีอยากมีอยากเป็น แต่ว่าเพิ่นเอาความโลภนั่นแหละ มาล่อคนสวด ที่บอกว่าสวดเท่าใดมันก็บ่ได้ดอก แต่ว่าพวกเจ้าสิได้ยิ่งกว่านั้น เข้าใจบ่ล่ะ คำว่าได้ยิ่งกว่านั้นก็ใจมันเป็นหนึ่ง ความคิดมันเป็นหนึ่ง อย่างน้อยๆ ก็ไปสวรรค์ ผู้ใดสวดก็ดี บ่แม่นว่าสวดแล้วรวยได้เงินล้านนะ คือคาถาเงินล้านที่เพิ่นว่ามา มิ เต พะหุ หะ ติ พุทธะ มะ อะ อุ นะโม พุทธายะ วิระทะโย วิระโค นะยัง วิระหิงสา วิระทัสสี วิระทัสสา วิระอิตถิโย นะ พุทธัสสะ มานี มะมะ พุทธัสสะ วาโห สัมปติชฌามิ เพ็ง เพ็ง พะหา ฤๅ ฤๅ มันเป็นกุศโลบาย บ่แม่นสวดเอาได้ เข้าใจบ่ล่ะ ใจเฮาสินิ่งอยู่กับคำนี้ คำนี้ ถ้าเฮาแปลบ่ได้ก็ซ่าง มันบ่ฮักบ่ซังไผเด้ เข้าใจบ่ มันเป็นวิธีหลอกให้จิตรวม รวมเป็นหนึ่งเด้ บ่แม่นสวดแล้วรวย ถ้าตั้งใจว่าสวดแล้วรวยน่ะ มันเจ้าเอากิเลสตัณหาแล้ว สวดแล้วลืมดีกว่า สวดไปให้มันลืมแนวอื่น รู้จักบ่ สวดแล้วลืม ลืมฮักผู้นั้น ลืมซังผู้นี้แหม ลืมคิดถึงผู้นั้นผู้นี้แหม มันได้ยิ่งกว่านั้น ได้หยัง ได้พุ้นละ นี่หมายถึงพวกเฮาใส่จิตเจตนาในการระลึกนึกถึงความจะให้หลุดพ้นจากอบายเด้อ พวกเจ้าสิเฮ็ดหยังมาก่อนก็ช่าง ลืมให้เบิด ผู้ใดสิตั้งไว้ในพุทโธก็ตั้ง ธัมโมก็ตั้ง สังโฆก็ตั้ง อิติปิโสก็ตั้ง ตั้งใจ ตั้งใจนึกนะ นี่คือเฮาเอาบารมีขั้นต่ำ บางคนก็ยังทำมาหากินทุกข์ยาก พอฆ่าก็ฆ่านั่นแหละ ยังส่อนฮวกส่อนกบกินอยู่ ยังใส่เบ็ดใส่ก้างกินอยู่ หาปูหาปลา ยิงขี้กะปอมมากินอยู่ เข้าใจบ่ล่ะ ก็เฮ็ดไป มันธรรมดาตั๊ว มันเฮ็ดบ่ได้เนาะ มันออกมาบ่ได้ ถือว่าเป็นเรื่องของกรรมอันหนึ่ง แต่ว่าตัดจิตเจตนาเป็นบ่ บ่ต้องไปนึกถึง อุ๊ย หลังนั้นติดแล้วบ่ หลังนี้ติดปลาหยังนอ หลังนั้นติดปลาหยัง ผู้สมมุติว่าไปใส่เบ็ด หรือคนไปตึกแห คนไปใส่มองกลางดางกลางอวน จั่งซี้ บ่ต้องไปคำนึงในอดีตอนาคตอิหยังดอก เนี่ย สวดมนต์ไปโลด สวดบทใดก็ได้ เทิงหากินไปนำนั่นแหละ เข้าใจบ่ล่ะ นี่เฮาเรียกว่าเอาเบิดเลย แม่นบารมีเริ่มต้น ขั้นเริ่มต้นก็ซ่าง เฮาให้คำแนะนำแบบนี้นะ หรือว่าผู้ใดแนะนำดีกว่านั้นก็มาสอนเอา มันยังมีดอก ถ้าว่าอันจงเชื่อตถาคตอย่างเดียว มันยังมีดอก อันผู้ว่าเชื่อตถาคตนั่นแหละ ยิ่งกว่านั้นอีกซั่น มันบ่ได้บวชดอกบักนั้น ถ้ามันรู้อีหลี มันบวชแล้ว อยู่บ่ได้ อยู่บ่ได้แน่นอน บักห่านั่นหวา อยู่บ่ได้ ทำท่าว่าซื่อๆดอก มันสิเก่งแม่งมาทางใด มันอยู่ป่าคือกูนี่ เนาะ ได้บ่ล่ะ บักหล่า บักโคตรพ่อโคตรแม่มึง ถ้าว่ามึงว่ามึงเก่งนั่นน่ะ ภาษาอ่านมาแล้ว คาดคะเนเอาซื่อๆ นี่เขามันของจริงจักบ่นี่ เขากินข้าวเทื่อเดียว พอด่าไผเขาก็ด่าโลด จั่งซั่นตั๊ว แต่บารมีขั้นต่ำเด้อ จั่งน้อยๆ เฮาก็ใช้วิธีนึกถึง นึกถึงพระพุทธเจ้า เป็นพระพุทธรูปก็ซ่าง ตั้งแต่กี้บ่ได้มีพระพุทธเจ้า เขาเฮ็ดองค์กสิณ เขาก็ยังไปเป็นพรหมได้ เข้าใจบ่ล่ะ แน่ จั่งซั่นตั๊ว เขาบ่ได้เลวเด้ ฤๅษีชีไพรเหล่านั้น เนกขัมมะของเขา พระพุทธเจ้าบ่ทันได้เกิดซื่อๆเด้ แต่พระพุทธเจ้าเกิดเบิ่งแหม เพิ่นสอนเรื่องอนิจจังทุกขังอนัตตา บรรลุปั๊วปั๊วปั๊วเบิดโลดหั่น ลองเบิ่งแหม อันแล้ว อย่าว่าแต่ฤๅษีชีไพรหลาย แม่นบ่ซั่น ว่าฤๅษีชีไพรจั่งซั่นจั่งซี้ไม่บรรลุ ก็บ่บรรลุตั๊ว พระพุทธเจ้าบ่ทันเกิด เนาะ ลองทันเบิ่งเด้อ ตั๊วอสิตดาบสเบิ่งเห็น เทิงไห้ ไห้แล้วก็หัว หัวแล้วก็ไห้ แม่นบ่ ดีใจตอนหัวนั่น โอ้ย ดวงตาของโลกได้เกิดขึ้นแล้ว หัวดีใจ บัดนี้ลึกไปแล้ว กูบ่ทัน กูตายก่อน ไห้ นั่น ถ้าลองได้ฟัง ก็บ่ฮู้ว่าพุทธเจ้าสิเทศน์เรื่องใด แม่นบ่ล่ะ ก็บ่ทันได้ฮู้นี่ นี่ เห็นบ่ แนวมันตันกันไว้ มันปิดบังกันไว้ ถ้าระลึกไปได้ว่าพุทธเจ้าเทศน์นั่น ก็เพิ่นเป็นพุทธเจ้าเอาเองนั่นตั๊ว เนาะ แม่นบ่ล่ะ จั่งซั่นแหล้ว ระลึกไป ระลึกไป กูบ่ทัน กูตายก่อน ลึกได้อยู่ ข้อเรื่องของเจ้าของ กูจะไปเกิดอยู่ไส แม่มึงพรหมโลกพุ้น อรูปพรหม เนวสัญญานาสัญญายตนะพุ้น ถือว่าจำได้ก็แม่น จำบ่ได้ก็แม่น เข้าใจบ่ล่ะ ถือว่ามีก็แม่น ถือว่าบ่มีก็จักสิบอกบ่ถูกนะ เป็นจั่งซั่นแหละ นั่นแหละ อสิตดาบสเราไปอยู่อรูปพรหมชั้นสุดท้าย ชั้นที่ 20 พุ้นเด้อ พรหมมีอยู่ 20 ชั้น เป็นรูปพรหม 16 ในสุทธาวาสห้าต่างหาก อรูปพรหมก็ต่างหากเด้อ พุ้นละ แต่ว่าแต่กี้เขาคือไปสวรรค์ได้ แต่ว่าพระพุทธเจ้าบ่ทันเกิด แม่นบ่ล่ะ เขาอาศัยหยัง บางคนก็นึกถึงทานตัวเอง บางคนก็นั่นแหละ นึกถึงองค์กสิณของตัวเองก็มี เห็นบ่ล่ะ จั่งซั่น มันมีเครื่องระลึกอยู่ พวกเขาว่าโอมจั่งซี้ แน่ จิตเขาก็ตั้งเป็นหนึ่งได้ เขาเป็นพรหมก็ได้ เห็นบ่ล่ะ สิว่าพรหมลูกฟักหรือบ่ลูกฟัก จะมาเถียงเถาะ เนาะ ฟักบ่ฟักก็สูบ่ทันได้พรหมเด้ล่ะ จิตใจหมาๆแนวนั้น จั่งซั่นแล้ว บารมีขั้นต้นเด้อ แต่ละคน บารมีขั้นต้นแม่นเฮาบ่ทันได้สามารถรักษาศีลได้ แต่ว่าเครื่องป้องกันบ่ให้ตกอบายภูมิ นึกถึงพระพุทธเจ้า พระธรรม พระสงฆ์ องค์ใดองค์หนึ่งที่เฮาเคารพนับถือ วิดทั้งเบิด แซ่บบ่ล่ะ นี่แหละ ฆ่าก็ฆ่าอยู่ อันเรื่องฆ่าปูฆ่าปลากินก็ฆ่าไป เฮ็ดไป เป็นจั่งซั้นตั๊ว ถือเอาเฉพาะพุทธธรรมสงฆ์ นี่บารมีขั้นต่ำๆ เฮาก็ยังดี เพื่อเป็นการป้องกันอบาย เมื่อพวกอัน พวกเทวดายักษ์ เทวดายักษ์ ยักษ์บ่ล่ะ เขาเป็นคนใจร้ายเด้พวกนี้ แต่ว่าเวลาเขาตาย เขาคิดถึงพระพุทธเจ้า เขาเกิดก่อนสมัยพระพุทธเจ้าองค์นี้ซ้ำเด้ องค์พระพุทธโคดมซ้ำเด้ บางองค์เกิดในสมัยพุ้นเด้ พระพุทธเจ้าอันโกนาคมนสะพุ้นเด้ เขามาบอก บุคคลผู้ใด เมื่อระลึกนึกถึง เห็นไหม เมื่อระลึกนึกถึงพระพุทธ หรือพระธรรมพระสงฆ์ บุคคลผู้นั้นย่อมตัดขาดแล้วจากอบายภูมิ มีมนุษย์และเทวดาเป็นทางไปเท่านั้น เย เกจิ พุทธัง สรณัง คตาเส นี่นะ นะ เต คมิสสันติ อปายภูมิง ปหายะ มานุสสัง เทหัง เทวกายัง ปริปุเรสันตติ นี่นะ บุคคลผู้ใดเนี่ยนะ เยนั่นนะ เกจินั่นนะ อันแหละ แปลเอา พวกมหาส่ำใดเดี๋ยวนี้ มหานี่ เฮาบ่ได้เป็นมหาเด้ จักเป็นหยังก็บ่ฮู้จักคือกัน บ่ว่าอันสิว่าหนึ่งว่า นั่นแหละ นี่คือนำในธรรมบทมายืนยันนะ ในธรรมบท หรือหนังพระไตรปิฎกนั่นแหละ มายืนยันนี่ บารมีขั้นต้นอย่างน้อยๆ ทุกคนก็นึกถึงเฉพาะพุทธธรรมสงฆ์เด้อ อย่าไปนึกถึงสิ่งอื่นเลยนอกจากพุทธธรรมสงฆ์ ถึงพระพุทธเจ้าอันเป็นพระพุทธรูปก็ซ่าง หรือบุคคลที่มีพระเครื่อง ให้นับถือคำสอนของเพิ่นเด้ สิเป็นพระพุทธเจ้าที่ห้อยคออยู่นี่ หมายถึงว่าบ่ได้เอาไปขัง บ่ได้เอาไปกันผีสาง บ่ได้เอาไปกันเหนียว เข้าใจบ่ล่ะ แต่เอาไปเป็นเครื่องระลึกนึกถึง เป็นธรรมเจดีย์ โอ้ บุคคลรูปร่างหน้าตาจั่งนี้ เป็นคนสั่งสอนแสดงธรรมเนาะ เลยเอิ้นว่าให้นึกถึงเป็นธรรมเจดีย์ซะนะ เป็นพระพุทธเจ้า เป็นศาสดาเอกก็ว่าไปนะ นี่ ให้เรื่องของไสยศาสตร์ให้ปัดออก คือจั่งล่ะกับเฮาไหว้พระพุทธรูปซุมื้อนี่ก็เลย เฮาไหว้เป็นธรรมเจดีย์ เฮาไหว้พระธรรมของเพิ่นเอง จักบ่ล่ะ เฮาบ่ได้ไหว้เป็นของขลังเด้ เพิ่นบ่ขลังดอก เพิ่นตายแล้วเนาะ เพิ่นก็บ่ศักดิ์สิทธิ์ในเรื่องที่ว่าไปเสกนั่นเสกนี่ให้ผู้ใดอีก เข้าใจบ่ล่ะ พุทธธรรมสงฆ์นี่ หรือว่าผู้ใดมีรูปพระสงฆ์ก็คือกัน ให้นึกถึงคำสอนเพิ่น เอาอย่างเพิ่นจั่งซี้นะ บ่แม่นให้ระลึกนึกถึงว่าสิไปเสกให้รวยเด้ บ่มีผู้ใดเสกให้ผู้ใดรวยได้ดอก มันก็ซวยเบิดนั่นแหละ แต่ผู้ใดไปคิดถึงแบบนั้น เข้าใจบ่ล่ะ นั่นแหละ นี่คือขั้นต้นๆ อย่างต่ำๆ แต่ละคนนะ เกิดมาพบพ้อพุทธศาสนาแล้วอย่าพลาด เพียงใจนึกถึง เข้าใจบ่ล่ะ นี่คือขั้นต้น ขั้นกลาง ก็เริ่มเข้าวัดฟังธรรมแหน่ มีการภาวนาแหน่ รักษาศีลเป็นบางช่วง บางช่วง ขั้นกลางพวกนี้ ถ้าขั้นสุดมันก็ตัดขาดออกเบิดนั่นแหละ บ่ทันได้ว่าขั้นสุดก็ได้ดอก ทั้งเบิดทั้งมวลเด้อ บัดนี้เด้อ สิสรุปรวมยอด ทุกคนมีโอกาสเข้านิพพานได้ชาตินี้เสมอกันเบิด ขอให้ทุกคนนั่นน่ะตั้งใจปฏิบัติโดยหลักธรรมของอานาปานสติ เป็นผู้มีสติเพ่งอยู่ เรียกว่าเอาลมหายใจเข้าออกนี่เป็นเครื่องเพ่ง เพื่อให้เกิดจิตตั้งมั่น ให้มันเป็นอารมณ์อันเป็นหนึ่ง เรียกว่าเจริญฌาน เจริญฌานด้วยอานาปานสติ คือลมหายใจเข้าออกเป็นตัวเพ่ง แล้วก็เป็นผู้มีจิตอยู่กับกาย คือสติปัฏฐานสี่ ทุกคนฝึกเอา ฝึกให้มันเป็น คนที่อยู่ในลมหายใจเนี่ย มีโอกาสตกกระไดพลอยโจนไปทั้งนั้นแหละ ฟึดเดียวเท่านั้นหนึ่งเด้ บาดมันสิเป็นเด้อ ให้ทุกคนมั่นใจเพียงแค่ปฐมฌาน รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก มีอาการปีติเกิดขึ้น นี่เรียกว่าเอกัคคตาจิต เอกัคคตารมณ์แล้ว ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำไปเถอะ เมื่อถึงเวลาหนึ่ง จิตอิ่มตัว สมาธิเต็มภูมิ มันสิบ่คิดบ่นึกหยัง เรียกว่ามันพัก ทั้งๆ ที่เห็นอยู่ ทั้งๆ ที่ได้ยินอยู่ รูป รส กลิ่น เสียง สัมผัส และกระทบทางกายเฮานี่ มีความรู้สึกร้อนหนาวคือกัน ผู้นั้นเว้าแนวนั้น ผู้นี้เว้าแนวนี้ เมื่อจิตมันอิ่มแล้วมันบ่คิดเด้ ไผเว้าแนวไป มันก็เสลออยู่เด้ มันบ่สะอื้นสะออน มันบ่หวั่นบ่ไหวเด้ มันตั้งมั่นเด้นั่น นี่แหละเอิ้นว่าจิตตั้งมั่นละบัด มันตั้งมั่นละ สมาธิเต็มภูมิ หรือว่าเอิ้นอีกอย่างหนึ่งว่าจิตอิ่มโตก็ได้ เมื่อมันอิ่ม อิ่มของมันเองนะ แต่ว่าเวลาออกคิดปุ๊บนี่ลงอนิจจังทุกขังอนัตตาเบิด ไผสิเว้าเรื่องใดมาปุ๊บนี่ พุ้น มันไหลลงสู่สิ่งทั้งหลายทั้งปวงไม่เที่ยง หาความจีรังยั่งยืนไม่ได้ บ่ควรจะไปถือเอา ผู้ใดยึด ผู้ใดถือ ผู้นั้นเป็นทุกข์ ย่อมเวียนว่ายตายเกิด เพราะสิ่งทั้งหลายทั้งปวงเนี่ยมีแต่ความแตกกับดับ เกิดกับดับเท่านั้น ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป เมื่อไรก็ช่างที่บุคคลที่ปรารถนาความสุข ทุกข์นั้นย่อมติดตามดุจดังเงา ทุกข์ย่อมติดตามการเกิด ดุจดังเงานี่ มันสิลงอนิจจังทุกขังอนัตตา อนิจจังทุกขังอนัตตา ไหลลงอย่างเดียวเด้ นั่นแหละ มันสิเป็นช่วงๆของมันอยู่ดอกเด้อ แต่ทุกคนน่ะ ให้เฮ็ดแค่ปฐมฌานนั่นแหละ ขั้นต้น ความสงบเบื้องต้น ปฐมะ แปลว่าหนึ่ง แปลว่าปฐม เบื้องต้นก็ว่าไป อยู่ในลมหายใจเข้าออก อาการปีติเกิด จับจุดอุณาโลมที่ว่านั่นแหละ อยู่ในหน้าผากเฮานั่นแหละ เฮ็ดอยู่จั่งซั้น เฮ็ดไปเถอะ เฮ็ดไปเรื่อยๆ เรื่อยๆ เกิดความเคยชินของมันเอง เมื่อชินมันเอง ถึงเวลาจิตมันอิ่มของมันเอง แต่สิเว้าภาษาบาลีบ่เข้าใจดอก ลักขณูปนิชฌาน อารัมมณูปนิชฌาน แล้วซาด เนาะ เข้าใจบ่ล่ะ อารัมมณูปนิชฌาน จิตเป็นหนึ่ง มันอิ่มโต มันอยู่ของมันนิ่งๆ ลักขณูปนิชฌานนี่ คือยังมีความเคลื่อนไหวไปพุ้นไปพี้อยู่ เข้าใจบ่ล่ะ ความคิดไหม ไปแล้วดึงกลับมา ไปแล้วดึงกลับมา นั่นแหละลักษณะของยังบ่ได้ตั้งมั่น เข้าใจบ่ล่ะ ลักษณะของบ่ทันอิ่ม บ่คืออารัมมณูปนิชฌานเด้ นี่จิตเป็นหนึ่ง จิตอิ่มโต ว่าง่ายๆซะ เนี่ย เว้าภาษาเฮานี่แหละ มันสิอยู่ของมัน ช่วงนั้นมันสิบ่คิดบ่นึกหยัง มันสิบ่สะอื้นสะออนกับไผเด้ แต่มันบ่ทันได้ใช้ปัญญาดอก แต่ว่าบาดมันใช้ มันสิไหลลงสู่อนิจจังทุกขังอนัตตาเบิด เห็นทุกสิ่งทุกอย่าง ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป บุคคลผู้ใดปรารถนาความสุข บุคคลผู้นั้น ทุกข์ย่อมติดตาม และก็มีความเกิด และผู้ใดก็ช่าง เกิดเป็นอะไรก็ช่างเนี่ย ทุกข์ย่อมติดตามในความเกิดนั้นดุจดังเงา เนี่ย มันสิไปหั่นเด้ นั่นแหละ เฮ็ดไปเถอะ เวลามันเป็นเองดอก เฮาสิเป็นผู้รู้เองดอก มันสิละเอาเองดอก ขอให้มันอิ่มโต ขอให้มันเต็มภูมิของมันเถอะนา ปฐมฌาน ทุติยฌานเนี่ยนะ ก็ขณิกสมาธินั่นแหละ จิตตั้งมั่นมั่ง ไม่ตั้งมั่นมั่ง เรียกว่าชั่วขณะหรือขณะ เป็นขณะขณะของมัน อุปจารสมาธิ หมายถึงว่าเมื่อจิตตั้งมั่นเนี่ย เมื่อจิตตั้งมั่นดีแล้ว ย่อมมีสิ่งใดสิ่งหนึ่งเกิดขึ้น เป็นเครื่องทดสอบทดลองว่าจิตเราจะหวั่นไหวหรือไม่ ถ้าอุปจารสมาธินี่หมายถึงว่าถ้ามีสิ่งใดสิ่งหนึ่งเกิดขึ้น เช่น แสงสว่างเกิดขึ้น แล้วก็ไหลไปตามแสงสว่างบัดนี้ หุ เกิดจากหยังนอ แม่นหยังนอ คือเป็นนั่นนั่นนอ นี่เรียกว่าอุปจารสมาธิ ไม่ผ่าน ถ้ามันผ่าน มันอิ่มโตของมันดอก มันบ่สนใจดอก แล้วแต่มันสิเกิดหยังขึ้น ภายนอกก็คือเรื่องของคนเว้ากัน เปิงปังเรื่องนั้นเรื่องนี้ มันสึงหลึงอยู่ มันบ่เบิ่ง มันบ่สนใจสิคิดนำเขาเด้ ไผสิด่า ไผสิย้อง มันก็ซื่อๆอยู่ มันนั่งสมาธิอยู่หั่น มันสิได้แดกหยังบ่ มันก็ซื่อๆอยู่เด้ เข้าใจบ่ล่ะ นี่มันเอิ้นว่าผ่านอุปจารสมาธิ เมื่อมันอิ่มโต เวลามันออกทางอัน ทำความเห็นตามความเป็นจริงบัดนี้ เรียกว่าปัญญา เอา เมื่อเวลามันเห็นตามความเป็นจริงแล้วปุ๊บ ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป บุคคลผู้ใดมีความปรารถนาสุขอยู่ ทุกข์ย่อมติดตามดุจดังเงา บุคคลผู้ใดเมื่อปรารถนาสุขอยู่ แม้จะไปเกิดเป็นอะไรก็ช่าง ย่อมมีความทุกข์ติดตามในการเกิดดังนั้นเนี่ย มันสิไหลลงว่า บ่ควรเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง มันสิไหลลงนี่เบิด เข้าใจบ่ล่ะ มันนั่งเป็นดอก มันเป็นเอาเองดอก ขอให้พวกเจ้านั่นสั่งสมกำลังมันเถอะ จักว่าคำว่าสั่งสม เฮ็ดให้จิตตั้งมั่น คำว่าสมาธิแปลว่าจิตตั้งมั่น ไม่ใช่ท่านั่ง ไม่ใช่ท่ายืน ท่าเดิน ท่านอน บ่แม่น รู้จักคำว่าความเพียรคือหยัง ความเพียรคือเป็นผู้มีสติรู้อยู่กับลมหายใจเด้อ นี่ต่างหากความเพียร บ่แม่นท่า ท่าน่ะเป็นเครื่องประกอบ หรือบางทีว่าเอานั่ง เอาหลับตาน่ะ เป็นวิธีสอนของเพิ่น ถ้าบ่นั่ง ถ้าบ่หลับตา มันก็บ่ทันได้รู้เรื่องหยัง บัดนี้เฮาไปติดพิธี ติดท่า แล่นอยู่มันก็เป็นสมาธิดอก เข้าใจบ่ล่ะ พี้ เขาเอาพี้ เข้าลมหายใจพี้ นั่นแหละ ความเพียรก็คือสติเด้อ เมื่อไรสติขาดออกจากกาย อย่าลืมกายเวทนาจิตเนี่ย กายเวทนาจิต ถ้าขาดออกจากกายนี่ หมายถึงไปคิดถึงผู้อื่น ความนึก เมื่อไหร่ที่เรานึกถึงบุคคลสัตว์สิ่งของ เรียกว่าความเพียรขาดไปแล้ว สติขาดไปแล้ว เด้อ เมื่อไหร่ที่เรานึกถึงกาย อันมีลมหายใจนั่นแหละ เป็นเบื้องต้น เมื่อนั้นน่ะ สติกลับมาแล้ว ความเพียรกลับมาแล้ว เด้อ นั่นแหละ ถึงว่าเว้าให้ฟังหลายๆ ศัพท์ แล้วความหมายเดียวนั่นแหละ อันนี้เฮาย่างอยู่มันก็มีความเพียรได้ตั๊ว มีสติได้ตั๊ว เป็นสมาธิได้ตั๊ว ย่างอยู่ก็ดี วิ่งอยู่ก็ช่าง ยืนเดินนอนนั่งวิ่ง นั่งเอียงๆ นอนท่าใดก็ได้อีก ถ้าแม่นนอน นั่นแหละ บัดนี้เฮา เวลาเฮานอนจั่งซี้ อย่าไปนึกถึงสิ่งอื่น นึกถึงลมโลด ละอกุศลออกซะ ส่วนมากมันสิไปทางพุ้น ทางคิดฮอดผู้สาวผู้บ่าว จักบ่ล่ะ เนี่ย รีบกลับมาลมซะ นั่นแหละ ยืนเดินนั่งนอนเฮ็ดให้มันชิน จิตเจตนาของเฮาพยายามนึกเข้าลมโลด เจตนาเข้าลม เจตนาเข้าลม นี่แหละ อย่าลืมว่าถ้าบุคคลผู้ใดอยู่ในลมหายใจนะ หรือเพ่งอยู่ในฌานที่หนึ่งก็ช่าง หรืออานาปานาสติ คือเก่าอันเดียวกันนี่แหละ ถ้าสิเว้าแล้วก็ดี คือถ้าจิตไม่หนีจากกาย ไม่ห่างจากกายนี่ เวลานั้นน่ะ อกุศลกรรมไม่อาจสามารถให้ผลได้ แม้นกรรมเก่า จักบ่ ที่จะตามมาถึงก็ไม่อาจสามารถให้ผลได้ เข้าใจบ่นี่ เทวดามารพรหมทั้งหลาย ไม่อาจทำอันตรายกับเราได้ นั่นแหละ บัดนี้ทุกคนให้เข้าใจเด้อ บัดนี้ ถ้าเฮาอยู่ในลมหายใจแล้ว ก็ขึ้นชื่อว่า จิตตั้งมั่นอยู่ในกาย หรือว่าเป็นปฐมฌาน บุญได้เกิดขึ้นแล้ว บุญคือความสงบ สงบเย็น ไม่กังวล ไม่เร่าร้อน ไม่ปรารถนาสิ่งใดสิ่งหนึ่ง ถ้าบ่ปรารถนา แต่มันก็บ่มีการคิดปรุงแต่งตั๊ว แม่นบ่ล่ะ มันปรุงไปบ่ได้เด้ เพราะว่ามันอยู่ในลมนะ บัดนี้แม้นเจ้ากรรมนายเวร หรืออกุศลกรรมเก่ามาถึง ให้ผลในวันนี้ขณะนี้ พอเขามาถึงปั๊บ เขาได้รับความสงบเย็นอันเกิดจากจิตของเฮาตั้งมั่น สงบเย็นของเฮาตั้ง เขาได้บุญแล้วเขาก็หนีเด้ นี่แหละจั่งบอกว่าบุคคลใดก็ตาม ถ้าปรารถนาความสุขความเจริญ หรือถ้าปรารถนาโภคทรัพย์ จักบ่ล่ะ จะนำมาซึ่งโภคทรัพย์นี่ กิจการงานก็เจริญ ทรัพย์หรือว่าลาภไม่ขาดมือนี่ ก็ให้ทำอานาปานาสตินั่นแหละ สถานที่นั้นย่อมเป็นทิพย์ เพราะทิพย์นั้นเกิดขึ้นจากเฮา ฮู้จักคำว่าเฮา ร่างกายเฮารับความรู้สึกอันเป็นทิพย์ได้จั่งใด ก็คืออาการปีตินั่นแหละ เด้อ ให้พวกเจ้าอยู่กับลมเถอะ ถ้าจิตบ่ว่างจริงๆ บ่เป็นอุเบกขานั่นน่ะ เข้าใจบ่ คำว่าอุเบกขานี่แหละ จิตมันบ่ทันได้ว่างดอก เพราะว่ามันคาลมอยู่ แต่ว่าความคิด เขาว่ามันได้ไปคิดถึงบุคคลสัตว์สิ่งของ จิตมันเป็นกลางในขณะนั้น เป็นอุเบกขาเวทนา นี่แหละ มันก็สิออกมาในทางรูปของปีติ นั่นแหละทิพย์ก็เลย เข้าใจบ่ล่ะบาดนี่ ปีติมีห้าอย่าง แต่ว่าเฮานี่ใช้วิธีอานาปานสติ ระบบเทคนิคทำให้เกิดขึ้น ลัดสั้น แล้วก็การที่เฮาอยู่ในลมหายใจได้ทั้งๆ ที่เดินอยู่ ลืมตาอยู่ ยังอยู่ก็แล้วแต่นี่ เป็นการข่ม หรือว่านิพเพธิกะได้นี่ รู้แจ้งแทงตลอดในวิธีที่จะข่มหรือแทงกิเลสเอาไว้ นิพเพธิกะปัญญาได้นี่ ที่มาลัดสั้นเอานี่ ละโอรัมภคิยสังโยชน์ห้าเลยทีเดียวเด้ ในขณะนั้นเรียกว่าแทงกิเลสเอาไว้ ข่มเอาไว้ แต่ว่าถ้าตายในขณะที่ข่มที่แทงเอาไว้ มันละสังโยชน์ห้าได้จริงๆ เด้บาดนี้ อย่างน้อยๆ เป็นอนาคามีเด้ เข้าใจบ่ ถ้าพวกนี้เฮ็ดได้ แค่ปฐมฌานเด้อ ไผก็ดี รู้ลมหายใจเข้าออกกับมีอาการปีติเกิดขึ้นระหว่างกลางหน้าผาก บางคนก็อยู่กลางหน้าผาก กลางคิ้ว กลางหัว แต่ว่าทำไปซะก่อน แล้วมันสิมีจุดอยู่จุดใดจุดหนึ่งดอก เป็นเครื่องอยู่ เป็นวิหาร เป็นเครื่องอยู่ของใจของเฮาเอง บ่ให้มันไปฟุ้งซ่านคิดถึงผู้นั้นผู้นี้เด้อ อันนี้ในขณะนั้นสังโยชน์ห้าได้ถูกข่มเอาไว้ เหยียบเอาไว้ แทงเอาไว้ จักว่านิพเพธิกะเด้นี่ จักบ่ล่ะ ข่มเอาไว้เป็นหนทางแห่งพระนิพพานเด้ นิพเพธิกะ จักบ่ นี่แหละ บอกว่าใช้ระบบเทคนิคที่เฮาใช้อยู่นี่ เป็นหยังคือให้มืนตา เป็นหยังจั่งให้เหลือบตา เพราะว่าสิเอาปีติมาเกิดขึ้นจุดเดียว ปีติมันห้า อย่างต่ำ ที่จริงมันหลายกว่านั้นอีก บ่แม่นห้า ในหนังสือเฮาเว้าตามตำราซะก่อนว่ามีห้า เป็นเบื้องต้น แต่ในประสบการณ์เป็นสิบๆ อย่าง จักแม่นหยังเป็นหยัง เยอะแยะ บอกบ่ถูก เป็นชุลมุน บอกบ่ถูก นั่นแหละ มันจักโยกแฮงๆ มันก็โยก มันจักหมุนก็หมุน เฮาเฮ็ดมาทดลองมาพอแฮงแล้ว แต่ว่าแค่เว้าให้ฟังนะ ขึ้นนั่งเทิงอันแนวอันที่เขาเจ้าตูดพาเข้าเนี่ย มันหมุนควงลวงควงลวงพุ่นด้วย ธรรมดาบ่ ทดลองมันสุด เฮ็ดเบิ่ง โอ้ มันเป็นจั่งซี้ ลอยมันก็ลอยอีหลีนี่แหละ ลอยหลอกๆ มันก็มี ลอยแค่ความรู้สึก มันตั๋วให้เฮาตกใจ ให้เฮาออกจากจิตตั้งมั่น ให้เฮาออกจากลมก็ว่าได้ จั่งซั้น นี่แหละว่ามันเป็นตามั่นใจบ่ล่ะพวกเจ้าบัดนี้ พวกเจ้าสิทำบาปทำเวรทำกรรมมาในอดีต เมื่อวานนี้ หรือ 10 ปีที่แล้ว เพียงใดก็ช่าง ในขณะใดครู่ใดที่เรารู้เข้ามาสู่ลมหายใจเข้าออกนะ เข้าใจว่ารู้เข้ามาสู่ลมหายใจออก แล้วมีอาการปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌาน เป็นผู้ไม่ห่างจากฌานเด้อ ในขณะนั้นเนี่ย สังโยชน์ห้าถูกระงับเอาไว้ จากบัดนี้ รูปราคะ อรูปราคะ ถูกระงับเอาไว้ มันบ่ตาห้าเด้ ถ้าสิเว้าตามนั้น มันสังโยชน์เจ็ดพุ้นเด้นั่นน่ะ รูปราคะ อรูปราคะ ถูกระงับไว้ เข้าใจบ่นี่ สังโยชน์ห้ามันแค่กามราคะ แม่นบ่ รูปราคะคือจิตไม่คิดถึงบุคคลสัตว์สิ่งของ นั่นแหละ อาศัยรูปเด้ คนเฮาอาศัยรูป จั่งคิดนึกไปเด้ อรูปราคะคือหยัง อารมณ์ เข้าใจว่าอารมณ์ในเวทนา พอใจไม่พอใจนั่นเอง สัญญา มีภาพนึก ภาพนึก เสียงนึก กลิ่นนึก เข้าใจว่านี่ นี่คำว่าวิญญาณก็ดี นี่ถูกละไปแล้วเด้นั่นน่ะ จักบ่ วิญญาณมันจดจำความรู้สึก รูปบุคคลสัตว์สิ่งของ แม่นเฮาบ่เห็นเดี๋ยวนี้ เฮาคิดถึงหน้าพ่อหน้าแม่เดี๋ยวนี้ มันก็เห็นเดี๋ยวนี้เด้ นั่นแหละอรูปะ เข้าใจบ่ละบาดนี่ ตอนนี้รูปนี่ เฮาเห็นคนผู้นั้นผู้นี้เป็นรูปอยู่เดี๋ยวนี้ นี่ ว่าแต่เฮาคิดปรุงแต่งไปในเรื่องต่างๆ เกิดสัญญาอารมณ์เรื่องนั้นเรื่องนี้ขึ้นมา แล้วเอิ้นอรูปราคะ เวทนา สัญญา สังขาร วิญญาณ นั่นแหละอรูปราคะก็เลย ตอนนี้เฮา สมมุติว่าหมากพริกนี่เฮาบ่กิน เฮาก็ฮู้จักเด้ล่ะว่ามันเผ็ดโลดเนาะ หรือว่าบ่ฮู้ หรือว่ามันหวานซั่นบ่ มันแม่นน้ำตาลเด้ น้ำตาลก็เนี่ย เพราะว่าน้ำตาลเฮาก็เข้าใจว่ารสหวานโลด แม่นบ่ซั่น รูปรสกลิ่นเสียงบ่ล่ะ รูปนี่ต่างหาก บุคคลสัตว์สิ่งของ รส กลิ่น เสียง สัมผัส นี่ นั่นแหละอรูปราคะก็เลย มันฝังไว้ในวิญญาณเฮาแล้ว มันเป็นของสำเร็จรูป รู้จักบ่ เพราะพวกเฮามันความคิดพาเกิดพาตายมาเท่าใดแล้ว นับประมาณอสงไขยบ่ได้แล้ว จักบ่ล่ะ สังสารวัฏอันนี้ประมาณก็บ่ได้ นับเป็นมื้อเป็นวันเดือนปีก็บ่ได้ นับเป็นกัปก็นับบ่ได้ เพิ่นอุปมาอุปไมยให้แล้วบัดนี้ อุปมาใหม่แล้วเรียกว่าอสงไขย โอ๊ย ประมาณบ่ได้ สูเซา สูจะไปคิด นี่ ความหมายเพิ่น สูเจ้าทั้งหลายจะไปคิดถึงอดีตอนาคตแหม คนเฮาคิดถึงอดีตแล้วอนาคตย่อมเกิด นะ สูเจ้าทั้งหลายเป็นหยังคือบ่พากันเข้ามาอยู่ในปัจจุบันขณะ อาศัยลมหายใจนั่นแหละเป็นปัจจุบันขณะ พุทธเจ้าเว้าตะกี้บ่ได้เว้าม่วนคือเฮาเว้าเด้ สูเด้ สูหรือกูเด้ สิบอกให้ สูเจ้าตนกูเด้ อย่าหาเลยว่าเฮาเว้าบ่ม่วนเนาะ เฮาเว้าสุภาพเรียบร้อย แม่นบ่ตาสิน สุภาพบ่ค่อยเว้า อีหลีนี่แหละ จักหน่อยก็โคตรพ่อโคตรแม่มึงโลดแล้ว สุภาพเด้นี่ เด้อ ผู้ใดเครียดก็ไปผูกคอตาย เขียนจดหมายบอกพร้อม จั่งสิเชื่อเนาะ แล้วพวกเจ้าแต่ละคนเด้อ อยู่ในลมหายใจโลด นี่แหละตัวแทงกิเลส จักบ่ล่ะ นิพเพธิกะปัญญาเด้นี่ ตัวแทงกิเลส ตัวข่ม ตัวฆ่าคักๆ เด้นี่ ตายในขณะที่อยู่ในลมหายใจได้ อนาคามี สุทธาวาสห้าชั้น บ่กลับมาเกิดอีก บ่แม่นพวกบ้าอันนั้นเด้ พวกนั้นมันสิเป็นแมง ยังบ่ได้จักทีบจักแดนหยังเด้นั่นน่ะ พวกทำลายตัวนั้นน่ะ จักว่าล่ะ ทำลายหลักธรรม ทำลายหลักไตรปิฎกพร้อมเด้นั่นน่ะ จั่งซั้นพวกนั้นบ่มีไผสุติดอก หัวหน้ามันตายแล้วลูกน้องมันแผงตัว จักว่าล่ะ บักห่านั่น ตายแล้ว บักผีบ้านั่น พวกอรหันต์มาเกิด อรหันต์แมงมาเกิด จั่งซั้นแหล้ว แล้วกูได้ด่า กูด่าสุดเด้ บ่ได้ย้านอีกต่างหาก รู้อีกต่างหากนะ ว่ามันไปไส แม่นบ่ล่ะ ก็สิเอาหยังมาย้าน มันมีความดีเฮาย้านแหม เนาะ นี่แหละเรียกว่าทำร้ายพระพุทธเจ้า เข้าใจบ่ พวกบิดเบือนคำสอน ต่างจากพระไตรปิฎกหนึ่งก็แม่น ต่างจากที่พุทธเจ้าสอนก็แม่น นี่แหละเรียกว่าทำร้ายพระพุทธเจ้า เข้าใจบ่นี่ อย่าคิดว่าเพิ่นตายเด้ ตายอยู่ร่างกาย แต่ว่าพระพุทธเจ้ายังอยู่ คือความรู้ทั้งหลายทั้งปวง คือพระธรรมที่พระองค์ทรงแสดงออกมา นั่นแหละพระพุทธเจ้า พระพุทธเจ้าบ่แม่นคน บ่แม่นสัตว์ บ่แม่นสิ่งของ แต่ว่าเป็นความจริงอันประเสริฐ ความจริงที่มันวางไว้ หลักแห่งความจริง นี่พระพุทธเจ้า บัดนี้มันไปหาทำลายหลักความจริงออกมาได้ เลยเอิ้นว่าทำร้ายพระพุทธเจ้า เข้าใจบ่นี่ เพิ่นก็บ่มีโลหิตพอสิได้ตุบบาดดอก เทวทัตมันเฮ็ดแล้ว บักห่านั่น อยู่ในมหาอเวจีเนี่ย เว้าเดี๋ยวนี้เห็นเดี๋ยวนี้ เอามือซุบเข้าในแผ่นเหล็กแดงนี่ เนี่ย เข้าใจบ่นี่ สองข้าง ขากะกางออก อันเหล็กแดงตัวนั้นก็ซุบตุ่มหม่อง เลยเข้ามาตุ่มหม่องเด้ ฮ้อนปวดแสบเด้ หอกดาบหลาวแหลม จักมันมาแต่ทางใด พุ่งเสียบสอดไปสอดมา ปุ๊ดปั๊ดปุ๊ดปั๊ดอยู่ตลอด ตลอดกาลทุกเมื่อ สำเร็จนี่ ตลอดเวลาเด้ ฮ้องอยู่จังซั่น ก็มันเฮ็ดเอาเองเด้ เราบ่มีไผเฮ็ดให้มันเด้ล่ะ เนาะ นั่นซั่นแหล้ว แสนพระพุทธเจ้ามันจังสิพ้น น้อยโพด ส่ำนั้น น่าสิเอาเท่าใด ล้านๆ นะ แม่นบ่ซั่น จังซั่นแหล้ว น้อยโพด แล้วบาดนี้ พวกเฮาบ่ได้เฮ็ดอนันตริยกรรมอิหยังมา จักอันจักอย่าง มั่นใจโลด อยู่กับลมหายใจโลด ทุกคนสามารถพลิกเข้าถึงพระนิพพานได้ อย่างน้อยๆ คนที่อยู่กับลมหายใจได้ ตายในลมหายใจได้นะ เข้าสู่สุทธาวาสชั้นใดชั้นหนึ่งเด้อ ขึ้นอยู่กับความเพียร ความพยายามของเจ้าของเอง ความมากความน้อยของเจ้าของเองเด้อ นั่นแหละ ก็เริ่มจะใส่ละลืมละ เวหัปผลา อสัญญสัตตา อเวหา อตัปปา สุทัสสี สุทัสสา อากนิฏฐกา นั่นแหละสุทธาวาสห้าชั้นนะ มันก็แบ่งๆ ไปดอกบาดนี้ จะสิเป็นแบบว่า อุปหัจจปรินิพพายี หรือว่าอุทธังคโตโส ก็ว่าไป บ่จักหยังดอก บ่ต้องไปเว้าไปดอกปานนั้นดอก เนาะ พวกฟังอยู่ซุมื้อซุมื้อนี่ก็เพราะส่ำกำนั่นแหละ จักสิแปลอิหยังกะดอกกะเดี้ยเนาะ พวกมีสมอง ส่วนตัว บ่ต้องมีสมองก็ได้ดอก เพราะว่าฟังยอดธรรมรวมทั้งเบิดทางปัญญา ถ้าสิพูดถึงความเห็น อนิจจัง ทุกขัง อนัตตา เบิดแล้ว รวมอยู่นี่แล้ว รวมคำสอนทั้งเบิด สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น รวมให้อีก เฮ็ดจั่งใดสิบ่ยึด อานาปานสติ ลมหายใจ บุคคลผู้ใดอยู่ในอานาปานสติได้ ศีลก็อยู่ในนั้น เข้าใจบ่ สมาธิก็อยู่ในนั้น ปัญญาถึงพร้อมก็อยู่ในนั้น บารมี 10 ก็อยู่ในนั้น เข้าใจบ่นี่ บารมี 10 คือว่ามีทาน มีศีล เนกขัมมะ คือว่ามีทานขึ้นก่อนแม่นบ่ เจ้าบ่ได้ไปเบียดเบียนไผเด้นะ เจ้าทานชีวิตสรรพสัตว์ทุกอย่างเลยเด้ เลยเป็นทานอยู่ในหั้น ศีลก็หมายถึงว่าไม่มีจิตคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน แม่นบ่ล่ะ นั่นแหละ มันเป็นจั่งซั้นแหล้ว ไล่ลงไปฮอดไส อุเบกขา นั่น บารมี 10 อยู่ในหั้น มรรคแปดอยู่ในหั้น เข้าใจคำว่ามรรคแปดบ่ล่ะ นั่นแหละ สัมมาทิฏฐิแหม แล้วก็จั่งซั้นตั๊ว มีความเห็นถูกต้องตามความเป็นจริงแล้ว เห็นหยัง เลือกเฟ้นธรรมที่ดีแล้ว ก็เข้าสู่อานาปานสตินิโรธ แล้วทุกคนมั่นใจในลมหายใจแล้ว จั่งไปฝึกอันอื่นอีกดอก เอาลมหายใจเจ้าของ หนึ่ง ลมหายใจเป็นของกลางของโลก ผู้ใดมีสติเท่านั้น ดึงเข้ามาสู่ลมหายใจ ในฮูดังเจ้าของเองโลด เป็นจั่งซั้น อย่าลืมว่าบ่มีผู้ใดเฮ็ดให้ผู้ใดสุขผู้ใดทุกข์ได้ บ่มีไผมาสาปแช่งให้ตกนรกได้ บ่มีผู้ใดมาอวยพรให้ขึ้นสวรรค์ได้ เข้าใจบ่ล่ะนี่ บ่มีผู้ใดทำความบริสุทธิ์ให้ไผได้ บุคคลผู้หนึ่งเมื่อถึงความบริสุทธิ์แล้ว ได้ล่ะ จะทำให้อีกผู้หนึ่งถึงความบริสุทธิ์ไม่ได้ ถ้าถึงได้พระพุทธเจ้าเฮ็ดแล้ว พวกเฮาบ่ได้เกิด เข้าใจบ่นี่ จักสิพระพุทธเจ้าองค์ใดสิตีนกวาดขึ้นนี่ เนาะ กวาดก็กวาดตั๊ว แม่นบ่ซั้น มันก็พ้นแหม จั่งซั้นตั๊ว เอา สมาทาน